హాయ్ ఫ్రెండ్స్, ఇప్పుడు మీకు రంపచోడవరం దగ్గర ఉన్న రంపా వాటర్ ఫాల్స్ చూపిస్తానండి. లాస్ట్ వీడియోలో రంపా శివాలయం చూపించాను కదా, అదేవిధంగా ఇప్పుడు రంపా వాటర్ ఫాల్స్ చూద్దాం. అక్కడికి ఏ విధంగా వెళ్ళాలో మీకు చూపిస్తానండి. రంపచోడవరం నుంచి లోపలికి వచ్చిన తర్వాత 3 కిలోమీటర్స్ లోపలికి వెళ్ళాలండి ఊర్లోకి. ఈ విధంగా లోపలికి రూట్ ఉంటుంది, అక్కడ ఇండికేషన్ బోర్డు కూడా ఉంటుందండి. అది చూసుకొని ఇలా లోపలికి వెళ్ళిపోవాలి. ఇక్కడ నుంచి 3 కిలోమీటర్స్ అండి. ఈ రూట్లోనే మీకు లాస్ట్ టైం నేను చూపించిన శివాలయం ఉన్నది కూడా ఈ రూట్లోనే. ఇలా వెళ్తుంటే ఈ దారిలో ఉన్న ఈ కనబడేదే లాస్ట్ మీకు చూపించిన శివాలయం. ఈ శివాలయం దాటి 1 కిలోమీటర్ ఎదురుకి వెళ్ళాలండి. వచ్చేసాము రంపా వాటర్ ఫాల్ దగ్గరికి. ఈరోజు సండే, అందువల్ల కొంచెం క్లౌడ్ ఎక్కువగా ఉంది. మొత్తం కార్లతోటి, బైకులతో, ఆటోలతో నిండిపోయిందండి. కొంచెం కారు పార్క్ చేయడానికి ఇబ్బంది అనిపించింది. చూద్దాం, ప్లేస్ దొరుకుతుంది కదా, పార్క్ చేసి ఇలా లోపలికి వస్తున్నామండి. ఇక్కడ పోలీసు వారి హెచ్చరిక ఉంటుంది, అలాగే మాస్క్ లేకుండా లోపలికి పంపరు. ఇక్కడ టికెట్ తీసుకోవాలండి, ఒక మనిషికి వచ్చి 20 రూపాయలు. ఈ విధంగా అక్కడే ఎంట్రన్స్లోనే టికెట్ ఇస్తారు. ఈ విధంగా ముందుకు వెళ్ళాలండి. ఇక్కడ నుంచి జస్ట్ 1 కిలోమీటర్ లోపలికి నడుచుకుంటూ వెళ్ళాలండి. మనం టికెట్ తీసుకునే దగ్గర నుంచి కూడా వాటర్ పైనుంచి వస్తూ ఉంటుంది కదా, అవి మనకి సౌండ్ వినపడుతూనే ఉంటుంది, కనిపిస్తూ ఉంటాయి పైనుంచి వచ్చే. ఈ దారిలోనే చిన్న చిన్న వాటర్ ఫాల్స్ లాగా వస్తూ ఉంటాయండి. ఇలా మనం ఈ రోడ్లో నడుచుకుంటూ బాగా ఎదురుకి వెళ్ళాలండి. బైకులు కూడా లోపలికి ఎలా చేస్తారు, కానీ అది కొంతవరకే వెళ్ళడానికి అవుతుంది, తర్వాత నడుచుకుంటూనే వెళ్ళాలి. చూసారా, పెద్ద పెద్ద చెట్లతోటి చక్కటి పచ్చని వాతావరణం, స్వచ్ఛమైన గాలి, ఎంతో చల్లని వాతావరణం ఉందండి ఇక్కడ. అలాగే దారిలో మనకి మొక్కజొన్న పొత్తులు, ఐస్ క్రీములు ఇవన్నీ కూడా అమ్ముతున్నారు. అది కొంతవరకే, మనకి ఏమైనా ఇంకా తినడానికి కావాలంటే మనం తెచ్చుకోవడమే బయట నుంచి. పైకి వెళ్ళిన తర్వాత అక్కడే ఉండవండి. నేను మా ఫ్రెండ్ వెళ్ళాము. ఈ విధంగా నడుచుకుంటూ వెళ్ళాలండి. స్టెప్స్ ఏముండవు, కొంచెం నడిచేటప్పుడు జాగ్రత్తగా చూసుకోండి. ఈ విధంగా చిన్నగా వాటర్ కూడా వెళ్తూ ఉంటుంది. షూ కానీ ఇవి కానీ కంపల్సరీ తడిచిపోతాయండి. అవి తడవకుండా అలా బ్యాలెన్స్ చేసుకుంటూ దాటుకుంటూ అలా అయితేనే వాటర్ ఫాల్స్ చేరుకోవడానికి వెళ్తున్నాం. ఇలా దగ్గరలోకి వచ్చిన తర్వాత స్టెప్స్ స్టార్ట్ అయ్యాయండి. ఈ మితంగా మెట్లు ఎక్కుతూ ఎదురుకి వెళ్ళాలండి. కష్టపడకుండా ఏది రాదంటారు కదా, అది ఆనందమైనా సరే. ఈ విధంగా కష్టపడుతూ ఎదురుకి వెళ్తున్నాం. బాగుంటుందని అనుకుంటున్నామండి. ఈ విధంగా సండే కాబట్టి ఎక్కడెక్కడి నుంచి అందరూ చాలామంది వస్తున్నారు చూడడానికి. కానీ ఆ గ్రీనరీ కానీ ఇవన్నీ చూస్తూ ఉంటే మనం అప్పటివరకు ఎక్కిన కష్టం అంతా కూడా మర్చిపోతామండి. ఆ వాటర్ ఫాల్ అయ్యే శబ్దం వింటూ ఉంటే ఎప్పుడెప్పుడు వెళ్ళి చూద్దామా, అక్కడికి ఎప్పుడు వెళ్తామా అన్నంత ఆతృతగా ఉంటుందండి మనకి. ఇలా దగ్గరలోకి వచ్చిన తర్వాత ఈ విధంగా చిన్న వంతెన ఉంటుందండి. అదిగోండి ఫ్రెండ్స్, కనపడింది వాటర్ ఫాల్స్. ఇక్కడే చాలామంది స్నానం అవి చేస్తూ ఉంటారు. మేము వచ్చింది వింటర్ కాబట్టి వాటర్ ఎంత చల్లగా ఉందంటే ఫ్రిడ్జ్లో వాటర్ వస్తుంది, అంత కూల్గా ఉందండి. రాళ్ళ మధ్యలోంచి వాటర్ వస్తుంది కదా, అలాగే పైనుంచి ఆ వాటర్ పడడం కానీ ఇవన్నీ చాలా కూల్గా ఉందండి. వాటర్ మాత్రం అసలు గడ్డ కడతావేమో అన్నంత కూల్గా ఉందన్నమాట. కానీ చాలా సరదాగా ఉంది ఆ వాటర్లో స్నానం చేస్తూ ఉంటే.
సరదాగా ఫ్యామిలీతో వచ్చి ఎంజాయ్ చేయడానికి బాగుంటుందండి ఖాళీ టైంలో. చూడండి, చిన్న చిన్న పిల్లలతో చక్కగా వచ్చి అందరూ ఎంజాయ్ చేస్తున్నారు. ఈ కొండ ప్రాంతం కాబట్టి పైనుంచి ఇంకెక్కడి నుంచో కూడా అలా వాటర్ వస్తూనే ఉంటుంది. ఈ విధంగా ఎత్తైన ప్రదేశం నుంచి చక్కగా వాటర్ పడుతూ చూడడానికి చాలా బాగుంటుందండి. ఆ శబ్దానికి మనం మాట్లాడుకునే మాటలు కూడా వినపడవు అనమాట. అంత పైనుంచి వాటర్ చక్కగా పడుతూ ఉంటుంది. ఫ్రెండ్స్, వాటర్లో ఎంజాయ్ చేయడానికి ఎంత సరదాగా ఉంటుందో అలాగే అక్కడ రాళ్ళ దగ్గర జారి పడిపోయే అవకాశాలు కూడా ఉంటాయి. కొంచెం జాగ్రత్తగా ఉండండి, సరదాగా ఎంజాయ్ చేయండి. ఇలా చెప్పానని ఏమనుకోకండి, చక్కగా అందరూ ఎంజాయ్ చేయాలనే ఉద్దేశంతో చెప్తున్నాను. చూడండి ఎంత చక్కగా ఉందో. ఈ విధంగా సరదాగా ఎంజాయ్ చేయండి అక్కడ. అక్కడ చూసిన తర్వాత అక్కడ నుంచి పక్కకి మళ్ళీ కొంచెం పైకి స్టెప్స్ లాగా ఉన్నాయండి. అది ఎక్కితే ఇక్కడ చిన్న దేవాలయం ఉంది, గుడి. ఇక్కడ అల్లూరి సీతారామరాజు పూజ చేసేవాడంట అప్పట్లో. ఇది లోపల నాగేంద్ర స్వామి, సీతారాముల వారి విగ్రహాలు ఇవి ఉన్నాయండి. చిన్నగా లోపలికి లైట్గానే ఏమీ లేదు. అల్లూరి సీతారామరాజు అప్పట్లో పూజ చేసేవాడంటండి. ఇక్కడ పూజారి గారు కూడా ఉన్నారు. ఆయన దగ్గర ఆశీర్వాదం తీసుకొని మళ్ళీ ఆ పక్క నుంచి అలా పైకి వెళ్ళొచ్చండి. చక్కని వాతావరణం, స్వచ్ఛమైన గాలి, అసలు ఎంత చూసినా చూడాలనిపించే వాతావరణం అండి. అక్కడ నుంచి ఒక 1/2 కిలోమీటర్ పైకి వెళ్తే అక్కడ కూడా వాటర్ ఫాల్స్ ఉన్నాయి. పాపం ఎక్కి ఎక్కి కలిసిపోయి కూర్చున్నారు కుర్రాళ్ళు. ఈ విధంగా పైకి వెళ్ళాలండి. ఈ విధంగా పైకి వెళ్ళొచ్చండి. కానీ ఎక్కడ మెట్లు కానీ ఇవేమి ఉండవు. కష్టపడుతూ ఆ రాళ్ళు దాటుకుంటూ జాగ్రత్తగా పైకి ఎక్కాలండి. ఎక్కేటప్పుడు జాగ్రత్త ఫ్రెండ్స్, తప్పుకున స్లిప్ అవుతూ ఉంటుంది, అలాగే దెబ్బలు తగులుతాయి. షూ వేసుకొని వెళ్తే మరీ మంచిది. ఇలా పైకి వెళ్తున్న కొద్దీ ఇంకా వాటర్ ఫాల్స్ ఉంటాయండి, చాలా ఉన్నాయి పైకి. చూడండి ఫ్రెండ్స్, అది కనిపిస్తుంది సరే. ఇంకా ఈ విధంగా ఇంకా పై వరకు అలా ఉన్నాయి, కానీ మేము ఇక్కడితో ఆగిపోయామండి. ఇలా పైనుంచి ఎంత చూసినా వస్తూనే ఉంటాయి ఫ్రెండ్స్. తప్పకుండా విజిట్ చేయండి, చక్కగా సరదాగా ఎంజాయ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.